예술입니다. 스프라 TV 설치 후 인터뷰에 응해주셔서 너무 감사의 말씀드리고요. 벽난로 설치가 이제 막 잘 끝났는데 소감이 어떠신가요? 예, 기분 너무 좋습니다. 분위기도 많이 바뀌었고, 네. 예, 그리고 따뜻하고, 네. 예, 첫째로 하여간 뭐 집안 분위기가 네. 너무 이거 하나로 인해서 바뀐 것 같아서 너무 기분 좋습니다. 흡족하시다니까 너무 네네, 감사합니다. 예, 만족합니다. 네. 저희 시공팀 설치 과정에 대한 만족도는 어떠셨나요? 예, 100% 만족합니다. 예, 처음에 어레인지 할 때부터 네네. 오늘 설치할 때까지 네. 친절하시고 네. 잘 해주신 것 같아서 네. 예, 너무 만족스럽게 생각합니다. 감사합니다. 네. 저희 벽난로를 설치하시게 된 계기가 예. 무엇일까요? 일단은 예, 저희는 뭐 난방 개념은 아니었었고요. 네. 예, 이제 인테리어 개념으로다가 시작을 했었는데 네네. 예, 그런 의미로다가 잘 된 것 같고요. 네. 또 와서 보니까 이렇게 난방 효과도 좀 있을 것 같네요. 네. 예, 저희 집 같은 경우에도. 벌써 막 뜨거우시죠? 예. 감사합니다. 예. 벽난로 알아보실 때 많은 업체와 비교도 해보시고 하셨을 텐데 저희 수프라 벽난로를 선택하신 이유가 네. 몇 군데 다녀봤습니다. 다녀봤는데 일단은 뭐 제품도 많이 다양하고 네네. 다양하고 무엇보다 이제 가격이 좀 차이가 좀 많이 나는 것 같습니다. 저렴한 쪽으로. 저렴하고 예, 또 하고. 예. 그래서 너무 디자인도 또 마음에 드시고 예, 만족스럽습니다. 네. 감사합니다. 예. 벽난로 이제 알아보셨다고 하셨는데 네. 벽난로 알아보실 때 가장 중요하게 생각하신 기준은 또 어떤 것에? 예, 기준이라면 뭐 일단 가격이나 디자인, 네네. 예, 뭐 그런 게 아닐까요? 그래서 뭐 후기도 집사람은 후기도 좀 본 것 같고. 네네. 예, 근데 어쨌든 디자인하고 이런 가격, 이런 그 제품의 다양성 네네. 이런 걸 봤는데 그게 괜찮았던 것 같습니다. 너무 감사합니다. 네. 혹시 이제 벽난로를 이제 고민하시고 계신 분들한테 이제 설치하시고 이제 결정하신 네. 입장에서 또 예. 한마디 해주고 싶은 조언이 있으시다면? 예, 일단은 뭐 잘 알려진 업체랑 같이 하는 게 좋을 것 같고요. 네네. 예, 경험이 많은, 네. 지금 스프라처럼 경험이 많고 가격이나 네. 제품의 다양성이 있으면 좋을 것 같고 네. 그런 의미에서 좀 스프라를 강력하게 추천하는 바입니다. 너무 감사합니다. 그러면 간단하게 마지막으로 저희 수프라 벽난로를 네. 한마디로 표현해 주시자면? 스프라 벽난로를 한마디로 표현하자면 네. 일단 뭐 예술이죠. 너무 감사합니다. 오늘 인터뷰 응해주셔서 또 귀한 시간 내주셔서 네. 너무 감사드리고요. 네. 앞으로 벽난로를 고민하시는 많은 분들한테 또 네. 도움이 되실 것 같고요. 네. 항상 수프라와 함께 따뜻한 겨울 보내시길 바라겠습니다. 네, 고맙습니다. 감사합니다. 고맙습니다. 감사합니다. 네. 네.